తెలుగువారి ఆత్మీయ వారధి. జోలీలో హ్యూమన్ స్టవర్ కార్యక్రమానికి స్వాగతం. ఈ కార్యక్రమాన్ని మీకు సౌత్ ఏషియన్ హ్యూమనిస్ట్ అసోసియేషన్ సౌజన్యంతో మీ ముందు తీసుకొస్తోంది మీ ఆర్జే వామ్ గంగరాజ్. మనం ఇవాళ హ్యూమనిస్ట్ ఈరోజు లో భాగంగా మానవవాద మహనీయులు డాక్టర్ అబ్రహాం కోవూర్ గారి గురించి మాట్లాడుకోవడానికి మనతో పాటు ఫెడరేషన్ ఆఫ్ ఇండియన్ రేషనల్ అసోసియేషన్ ప్రెసిడెంట్ అధ్యక్షులు శ్రీ నరేంద్ర నాయక్ గారు ఉన్నారు. అలాగే గోవింద్ గారు కాలిఫోర్నియా నుంచి కూడా జాయిన్ అయ్యారు. మన ఇవాళ డాక్టర్ అబ్రహాం కోవూర్ అండ్ హిస్ కాంట్రిబ్యూషన్ అండ్ హిస్ యునో బుక్స్ లిటరేచర్ అండ్ ఛాలెంజెస్ వాటిలన్నింటి గురించి మాట్లాడుకుందాం. వెల్కమ్ టు ద షో అండి. థ్యాంక్ యూ. సో నరేంద్ర నాయక్ గారు, డాక్టర్ అబ్రహాం కోవూర్ పరిచయం, వేర్ డిడ్ హి బోర్న్ and yes. how did he got converted into from Syrian Christian to a rationalist and humanist, eventually to challenging the dogma, yes, Sri Lanka and southern part of India. Yeah. So the experience lo mee yokka interactions ayantho anta ee ante ee generation lo ayantho interact ayina vallo Narendra Nayak gar mantho undatam chaala adrushtam ante mee adrushtam anukodu. హ్యూమనిస్ట్ కాబట్టి, మానవాళి కాబట్టి, ఇది కాకతాళీయం, ఇట్ ఈస్ ఎ కోయిన్సిడెన్స్. ఏమంటారు గోవింద్ గారు? తప్పనిసరి కదండి, మనలో ఉన్న గ్రేట్ పీపుల్ ని దగ్గర నుంచి చూసి వాళ్ళ పరిచయం ఉండి వాళ్ళ యొక్క ఐడియాస్ ని మనకి చేరవేసే వాళ్ళు ఉండడం అనేది నిజంగా కూడా మనందరికీ కూడా చాలా ఆనందదాయకం అండి. సో తప్పనిసరి కదండి. యా, కంటిన్యూ అండి. సార్, నరేంద్ర నాయక్ సార్, యువర్ ఇంటరాక్షన్, ఐ మీన్ లెట్ us స్టార్ట్ ఫ్రమ్ అబ్రహాం కోవూర్స్ బర్త్ ఇన్ కేరళ, జర్నీ టు సిలోన్ అండ్ కమింగ్ బ్యాక్ టు ఇండియా. సో ప్లీజ్ ఎన్లైటన్ us ఆన్ దట్. Yeah, he was born in, I think, Tirola, which is in Kerala. He grew up there and then he went for his post-graduation to, I think he went to Calcutta, I am not very sure. Calcutta, and, correct. Yes, and then he came back to Kerala and he was working as a teacher. Then from there he was invited to Sri Lanka, and after he went to Sri Lanka, he grew as a rationalist. And he started the Sri Lanka Rationalist Association, of which he was the president. And after he retired, he started moving around the country in a series of what he called as the Divine Miracle Exposure Campaigns. I think it was the fourth such round of India, or I think the fifth when I first met him. So that is to put it in a nutshell what he did. Sir, can you enlighten us on his books, God, Demons? Yes. Yes. He had written a number of articles for a newspaper. I think it was some Colombo Times or something like that. And these were compiled into books. I think about 10 of them were published by Premanand. They were mainly in the forms of letters and reports. Books as he wrote as such are two famous ones. One is the Begone Godman and the other one is Gods, Demons and Spirits. These are the two famous books of Abraham Kovud which went out to the public. The rest of the books were being circulated only in our circles. So what is the God, Demons and Spirits is talk about, sir? It is mainly about his experiences with various types of supernatural occurrences like spirit possession, his challenges, people who took his challenges, then what happened subsequently. And these were the books which were published by Jaiko, and they sold quite a number of copies, and we wanted to translate it into Kannada, and at that time they demanded some heavy amount from us. So we converted, instead of translating it, we made it a review of his books and we published it like that, and the translation was done by 3-4 people, and even now it's being sold in Karnataka and in Punjab. Yes, go ahead, sir. In Punjab, the rationalist movement started with Kovur, and finally
COVID never visited Punjab. That was the funny part of it. When I went there for a workshop, they said, our movement is founded by Kaur. And I said, when did Kaur come there? He said, they never came there. And I said, then how do you call him as a founder? They said, based on his books, they had made the plays, and these plays became famous, and the Punjab Takshil Society started based on Abraham Kaur's work, even without his having visited Punjab even once. So that was the funny part of it. They consider him as the father of the Takshil Society. So Takshil Society's the basic foundation was on the principles of Dr. Abraham Kaur's, what is he fighting for, and his thought process, and his vision, and his challenges to this demigod, the God-man. See, Kaur transformed the movement into a movement which reaches out to the people. Before that, I have been given a set of books published by the Indian Rationalist Association, who used to publish a monthly, I think. And I think it started sometimes in 1935 or so. And these, when you go through the issues of the magazine, it shows the movement as a highly sophisticated movement. There were surgeons in that. There were chartered accountants. There were barristers and such big people. And they used to meet at a star hotel of those days, I think Hotel Ambassador, and have dinner and a subscription of, I think, a few rupees, which was something like the annual income of a monthly income of a person at that time. And they used to laugh at the superstitions of the common people. And I think their attack was on mainly on Christianity as well as a few Hindu superstitions. But later on, in Kerala, the Yuktivadi movement started going out to the people. In Tamil Nadu, Periyar started it, and again it started going to the people. And Kaur was the man who made it popular at an international and at a pan-India level. So that was how he became well known. Sir, what is the impact of his thought process? And how you got more encouraging in those days? I mean, you must have been a very young person at the time. Yes. When he traveled all across India. I mean, not all across India, at least southern part of India, very vigorously. When I went to Rourkela, there was the Orissa Rationalist Society. They said they started it after Kaur went there. Okay. So it was not just that he was going around South India. But I think the people also told me that Malayalis there who were employed at the steel plant had invited him. But of course, most of them had retired and gone back. And right now, the Odia people are looking after it. Anyway, coming back to the point, Kaur's challenges to Godman and his program got popular during the emergency. During the infamous emergency of Indira Gandhi, there was press censorship. And the press was looking for some sensational news which could go past the censors, which would sell rather, like the TRPs of these days. The papers used to have circulation. And they had no themes because politics was out and there was pre-censorship. You had to give what you are going to publish to a censor officer who would cut out the offending portions, and then only the newspaper could go to print. So they had to find something which could reach out to people and get enough readership. And that was the time when they found Kaur. So that was how the movement became popular in those days. He started challenging these godmen. He started correspondence with them through the columns of newspapers. And his tools became popular because the government wanted
to show that things were happening in this country for the good of the people. And at the same time, the 42nd Amendment to the Constitution also came. And in that, there is Article 51AH, which says that it is the duty of every citizen to develop scientific temper and the spirit of inquiry and humanism. And respect the humanism. Spread the humanism. Yes. Article 51AH of the Constitution says. It is the duty of every citizen of India to spread the humanism. Yes. Develop scientific temper, the spirit of inquiry and humanism. These are the clauses. Yes, yeah. See, how I came was in 1976, when I was in the final year of my post graduation and the emergency was at its peak, newspapers started carrying reports about COVID challenges and all that. And then there were attacks from the local people saying that COVID is attacking Hinduism and all the usual stuff. We wanted to invite him to Mangalore. Oh, I think it was the 5th Divine Miracle Exposure Campaign. When we wanted to invite him to Mangalore, because they had set up a 2 months program, we wanted a date for Mangalore. And we contacted the Indian Rationalist Association, who said that we cannot allow individuals to conduct programs, but you have to have an organization. So we founded the Dakshina Kannada Rationalist Association at that time, and we invited him to Mangalore. So that was how I joined the movement. Sir, coming to the challenges that Abraham Kaur put us in front of the Godmen, can you brief us why Satya Sai Baba ran away when he said that Dr. Abraham Kaur said that he is coming to his ashram to debunk all the his, you know, the spiritual or the magic tricks that he had done? Can you enlighten us on that event? See, let me come back to that. It was not just Kaur, but it was for the first time that a university in India had started a committee for scientific investigation of the paranormal. Dr. H. Narasimhayya was the Vice Chancellor of Bangalore University, who had started a committee for the scientific investigation of paranormal. And they gave notices to many people, like Ganapati Sachidananda Swami, then one Balayogi, and then this Puttaparthi man. They gave challenges saying that it seems you are having miraculous powers. Why don't you allow us to come and examine them? And when Kaur was in Bangalore, as a part of this activity, Kaur, Narasimhayya and co, they went to Whitefield, where this man was staying in ashram. He refused to come out. They were not allowed to go in. And then the magician showed the tricks of Sai Baba, and then they had to return. So that was what happened when Kaur went to meet Sai Baba face to face. Sir, coming back to the challenges that Dr. Abraham Kaur has put forward, this Godman. Yeah. I wanted to go with the important ones. Yeah. Materialize from nothing an object that I ask. Yes. Has anybody ever done that? No. That was mainly directed at the Puttaparthi guy. Because he said that he could materialize objects by his powers. And again, we have to remember that at that time, there was a Bala Sai Baba, a small Sai Baba in a village called as Pandavpura near Mandya in Karnataka, who could materialize Vibhuti from Timur and all that. And at that time, one Dr. Rao from Bangalore had taken the challenge that this child can do miracles. And then the team constituted by the Bangalore University went to investigate this boy, and they exposed his fraud. So that was one of the challenges of Kaur taken in India at Bangalore. Now, this boy became famous, and later on, I had gone to Pandavpura. When I went in search of this man, who has been grown up by now,
and he was nowhere to be found, and nobody knew him either. They said, oh, some vaguely we recall somebody, but I could not identify him. They could not get him because his miracles died away when he was exposed. And he was a little boy, 10 or 12 years old. His parents were the one doing that. So that was one of the cases I know personally where I went to investigate. Govind garu, chepandi. Dr. Abraham Kovur garu, ippudu levitation in the air by yogic power, stop the heartbeat by 5 minutes by yogic power, stop breathing by 30 minutes by yogic power. ఇలాంటివన్నీ అడుగుతున్నప్పుడు ఇది 30-40 సంవత్సరాల కింద అడిగారు, అది ఈ రోజు కూడా వర్తిస్తాయంటారా? లేదండి, యాక్చువల్ గా ఏమవుతుందంటే ఇంతకుముందు మనం చెప్పుకున్నట్టుగా ఈ అతీంద్రియ శక్తులు అనేవి ఏవైతే ఉన్నాయో అటువంటి శక్తుల్ని ఎప్పుడూ కూడా వీళ్ళు ఒక గ్రూప్ ఆఫ్ పీపుల్ ముందునే ప్రదర్శిస్తారనమాట. ఆ గ్రూప్ ఆఫ్ పీపుల్ అందరూ కూడా ఎయిదర్ వాళ్ళ డివోటీస్ కానీ లేకపోతే వాళ్ళ యొక్క అనుచరులు కానీ అయ్యే ఉంటారనమాట. ఇవన్నీ కూడా ఎవరు కూడా అతీంద్రియ శక్తుల్ని కెమెరాల ముందు కానీ ఒక గ్రూప్ ఆఫ్ సైంటిస్టుల ముందు కానీ ఎప్పుడు ప్రదర్శించరు. అటువంటి ప్రదర్శన కావాలి అన్నదే ఈ ఛాలెంజ్ అనమాట. అబ్రహం కొవ్వూరు గారు 100,000 రూపాయలు శ్రీలంక రూపీస్లోని ఇప్పటికీ అంటే ఆయన చనిపోయేంత వరకు కూడా ఒక ఒక పర్మనెంట్ ఛాలెంజ్ అనమాట. పర్మనెంట్ ఛాలెంజ్ బ్యాక్గ్రౌండ్ ఏదైనా డిస్టర్బెన్స్ వస్తుందండి? నాయిస్ ఉంది, వాయిస్ కొద్దిగా క్లారిటీ. యా, వి ఆర్ కంటిన్యూయింగ్ ది ఛాలెంజ్ నౌ. కొవ్వూర్ ఇస్ నో మోర్. Yes, we are continuing the challenge. Premanand continued it, and after Premanand I am continuing the challenge, and many other groups have the same challenge, but the amount has gone up now. I am willing to go up to 50 lakhs, say, but you have to keep deposit, because correct, people may simply think that we'll try and get something. I said okay, you keep the deposit. And some people say, no, it's too much. I said, okay, keep 1% as a deposit. Yes. Because I don't want to spend money on that. And see, you arrange something, then people give up. And then you are left holding the bills. See, what happened to me in 2015 was that somebody took challenge saying that they can read blindfolded. We engaged a hall and everything, spent about 15,000-20,000 rupees. And then just 3 days before that, these people say that we are not going to turn up. So that is why we keep say that you keep a deposit. Otherwise, we will not take up the challenge. అవునండి, అప్పట్లోనే అబ్రహం కొవ్వూరు గారు ఆ 100,000 రూపాయల ఛాలెంజ్ లోనే ఆయన 10,000 రూపాయలు సంపాదించారన్నమాట. ఎలా సంపాదించారంటే ఇలా డిపాజిట్, అందరి దగ్గర డిపాజిట్ తీసుకొని వాళ్ళు మన అంతరం సరే ఎలక్షన్ లో డిపాజిట్లు కూడా గల్లంతైనాయి అని ఎగ్జాక్ట్ గా సేమ్ థింగ్ హ్యాపెండ్. వాళ్ళు చేసిన డిపాజిట్ అందరూ కోల్పోయారు. ఇప్పటి వరకు కూడా ఆయన పెట్టిన 23 కండిషన్స్ అంటే 23 అతీంద్రియ శక్తుల్ని ప్రూవ్ చేసుకునే అవకాశం. కరెక్ట్ అండి, యా, ఎనీ వన్ ఆఫ్ దెమ్. అందులోని ముఖ్యంగా ఒక చెప్పింది ఏంటంటే ఈ బాబాలు అనే వాళ్ళు ఈ అతీంద్రియ శక్తుల్ని స్టేజెస్ మీద అంటే ఫర్ ఎగ్జాంపుల్ ఎవరైనా ఒక వ్యక్తి మనకి లేని వస్తువుని గాలిలో సృష్టించాడు అనుకుందాం, దాన్ని లేని వస్తువు అనడం కంటే కూడా కనిపించిన వస్తువు అనాలన్నమాట. కనిపించిన వస్తువుని స్టేజ్ మీద ప్రదర్శించినప్పుడు మనందరం చప్పట్లు కొడతాం, దాని పేరు మ్యాజిక్. అదే మ్యాజిక్ ని మీరు కాషాయ వస్త్రాలు వేసుకుని చేస్తే అతని పేరే గాడ్ మ్యాన్. హీఈస్ ఎ బాబా, హీఈస్ ఎ గురు. Yes. See, what happened is when we do it, they say it is magic. When their Baba does it, they say it is miracle. See, I had a talk in IIT Madras. The Dean of Student Affairs came on the stage and said, I went to Puttaparthi and Sai Baba gave me a ring from thin air. I showed my empty hand and gave him a coin. He said, what you are doing is magic, but what Baba does is miracle. That's why we say give the object which we ask for and not what you can give. See, what I am asking is, are those challenges are still valid? Why not? Yes, we are continuing challenges them now. And the people like Nityananda, Jaggi was there, Deepak, yes, Chopra, all this kind, yes, of a, you know, stupid god man. Yes. ఒకటండి రామ్ గారు, మీరు వేసిన ప్రశ్నకి ముఖ్యంగా చెప్పేది ఏంటంటే మనకి ఒక స్ట్రీమ్ లైన్ ఇన్కమ్ వస్తూ ఉందన్నమాట. ఎప్పుడైతే ఆ స్ట్రీమ్ లైన్ ఇన్కమ్ వస్తుందో
ముందున్నవాడు తెలివి తక్కువ వాడు ఎవడైనా సరే ఆ స్ట్రీమ్ లైన్ ఇన్కమ్ ని ఆపుకొని ఒక అద్భుతమైన ఛాలెంజ్ అంటే 10 రూపాయలకి 5 రూపాయలకి లేకపోతే చిన్న చిన్న ఇచ్చే దక్షిణలు అన్ని కూడా ది బికమ్ క్రోర్స్ ఆఫ్ రూపీస్. కానీ ఎప్పుడైతే ఈ ఛాలెంజ్ ఎవరైతే తీసుకుంటారో దట్ స్టాప్స్ దర్ బిజినెస్ బికాజ్ ఈ ఒక్క ఛాలెంజ్ తీసుకుంటే మీకు 50 లక్షల రూపాయలు నరేంద్ర నాయుడు గారు ఇవ్వచ్చు లేకపోతే జేమ్స్ రాండీ ఫౌండేషన్ $1 మిలియన్ ఛాలెంజ్ కరెక్ట్ అండి. ఐ మీన్ టు సే దట్ వెన్ దట్ ఛాలెంజ్ వాస్ దేర్ వై పీపుల్ డిడ్ నాట్ కమ్ ఫార్వర్డ్. నో నో నో, ఈవెన్ నౌ వి హావ్ మనకు ఉందండి, ఇక్కడ ఉంది మీ దగ్గర, మన దగ్గర ఉంది. ఎస్ ఎస్ కరెక్ట్ అంటే నేను జస్ట్ క్లారిఫికేషన్ కోసం చెప్తున్నాను. ఎప్పుడైతే ఈ ఛాలెంజ్ యాక్టివ్ గా అవైలబిలిటీ ఉన్న రోజుల్లోని ఎందుకు చేయలేదు అంటే ఎప్పుడైతే ఈ ఛాలెంజ్ ఎవరైతే స్వీకరించారో వాళ్ళ బిజినెస్ అప్పటితో స్టాప్ అయిపోతుంది అనమాట. అందువల్ల వీళ్ళెవరూ ముందుకు రారు. ఎందుకంటే ఇటువంటి శక్తులు ఈ 23 కండిషన్స్ లోని ఉన్న ఏ ఒక్కటి నిరూపించినా సరే వాళ్ళు నిజంగా అతిథి శక్తులు ఉన్నారు, వాళ్ళ బిజినెస్ రెట్టింపు అవుతుంది. అది బిజినెస్ అనుకున్నా లేకపోతే వాళ్ళ ఫాలోవర్స్ ఇచ్చిన ఇన్కమ్ అనుకున్నా, కంట్రిబ్యూషన్స్ అనుకున్నా, డొనేషన్స్ అనుకున్నా సరే. కానీ ఎప్పుడైతే ఈ ఛాలెంజ్ అనేది వాళ్ళ బిజినెస్ ని స్టాప్ చేస్తుందని తెలుసు కనుక ఎవరో కూడా ఈ ఛాలెంజ్ కు ముందుకు రారు. ఎందుకు మీరు తీసుకోరు అని భక్తులు కూడా ప్రశ్నించారు. ఇది నిజంగా మెరికల్ అయితే స్వామీజీ మీరు వెళ్ళి ఆ మన నరేంద్ర నాయక్ గారి 50 లక్షలు తీసుకుని ప్రూవ్ చేయండి. దాన్ని బట్టి మనకి మన అద్భుత శక్తులు అతీంద్ర శక్తులు ఉన్నాయి అన్న విషయం అందరికి క్లారిఫై అవుతుంది కదా. ఎందుకు చేయరు అన్న ప్రశ్నని తెలివైన డివోటీ తెలివైన భక్తుడు వేసుకోవాల్సిన ప్రశ్న. చెప్తాను ఏమి తెలుస్తావు. This, ippudu the new generation of Godmen has stopped these miracles. Do you know why? Only because we have started challenging that. These people have stopped that and now they are just talking all philosophy and ancient wisdom and all that simply because of our exposure of all these miracles throughout these last 4-5 decades. Now you don't find anybody giving vibhuti or giving watch or chain. They are talking about meditation, even this Nityananda's challenge, blindfolded reading. When I gave him the challenge, his devotees cursed me. Like it was 1 year back. They said you will get carcinoma of the penis within 24 or 48 hours. And 1 year is over and still I am fine. Nothing has happened. So this is the way they threaten you. ఎస్ ఇంకొక విషయం అండి, చిన్న మాట చెప్తాను ఇక్కడ. మీరు అన్నారు కదా ఈ మిరాకిల్స్ ఆపేశారని, కరెక్ట్ అండి. వీళ్ళు మిరాకిల్స్ ఆపేసి చూడండి, ఎప్పుడు కూడా బాబా కొత్త అవతారం ఇతడు. ఎక్కడైనా సరే అతని బండారం బయటపడిన తర్వాత అతను ఏం చేస్తాడంటే ఆ ఊరు వదిలిపెట్టి ఆ దేశం వదిలిపెట్టి పక్క దేశానికో పక్క ఊర్లకు వెళ్ళి కొత్త బాబా కొత్త అవతారం ఎత్తుతాడు. అదే విధంగా ఈ బాబా అదే కదా దీపక్ చోప్రా అంటే. ఎగ్జాక్ట్లీ, అందువల్ల ఈ స్పిరిచువల్ గురుస్ మన జగ్గి వాసుదేవ్ గారు కానీ దీపక్ చోప్రా కానీ వీళ్ళందరూ ఏం చేస్తారంటేనండి, ఎప్పుడైతే ఈ మ్యాజిక్ పవర్స్ ఈ మ్యాజికల్ ఐటమ్స్ మానేసి న్యూ స్పిరిచువల్ న్యూ ఏజ్ వర్డ్స్ ఉంటాయన్నమాట. అటువంటివి ఏంటంటే క్వాంటమ్ హీలింగ్ అనే ఒక పదాన్ని తీసుకొని, మల్టీ డైమెన్షనల్ అనే ఒక పదాన్ని తీసుకొని, యూ అండ్ యువర్ బ్రెయిన్ హ్యాస్ టు రీచ్ సర్టెన్ లెవెల్ వెన్ యూ స్టాప్ ఏంటి మన ఫిజికల్ అన్ని మన చుట్టూ ఉన్న భౌతికమైనవన్నీ కూడా ఆపేసిన తర్వాత మనకి ఒక కొత్త మార్గం అంటే ఈ యూనివర్స్ అంతా కూడా ఏదో ఒక ఇంటర్నెట్ కనెక్షన్ లాగా ఉంది. మనం ఒకరినొకరు అతీంద్రియ శక్తుల్ని పెంపొందించుకోవడానికి ఒక యోగము ఒక దాని ఏమంటారు మెడిటేషన్ అనేది ఒకటే మార్గము అన్న వాళ్ళు కూడా మన ఛాలెంజ్ ని ఇప్పటికీ కూడా ఉంచవచ్చు. ఎలా ఉంచవచ్చు? షో అస్ యువర్ పవర్. ఇక్కడి నుంచి నువ్వు అతీంద్రియంగా ఎవరో ఒకరిని అంటే దూరదృష్టి దూరశ్రవణము అనేవి మన వేదాల్లో ఉన్నాయని మనం చెప్పుకున్నాం కనుక అటువంటి వాడిని కూడా మీరు స్టేజ్ మీద ప్రదర్శించండి. దాన్ని మీరు వెరిఫై చేయగలిగితే అప్పుడు కూడా 50 లక్షలు ఇవ్వడానికి అవకాశం ఉంది. Yes. Now let's come back to Kovur. See, let me come back to my experiences. In 1976, when we had fixed a program of Kovur in Bangalore, we had we wanted the biggest hall, but it was already taken by some spiritual people for some discourses. So the next bigger hall was the one which was owned by priests, K.
Catholic priests. And we took the hall telling them that there is some sort of magic show. And they gave us the hall on rent. Then a few days before the program, somebody told those priests that it is not a magic show, but it is something which is against God, anti-God. So the priests got angry. They called somebody, one Dr. Arunachalam Kumar, who is no more. He was known to them among our group. I was not very well known there. They called him and said, what nonsense, you are going to have a no-God program. We will cancel your booking, we will give back your money. But Kumar managed to convince them. But of course, he didn't tell me all this story. So in 1976, November 23rd or something like that, when we had the program at that hall, the hall was full, the compound was full, the road was blocked, and the tickets were sold out. Because everybody wanted to listen to what he had to say. The police told us, put loudspeakers outside the premises. We said, no, it's a ticketed show, how can you put it outside? They said, ticket or not, we don't know. We'll have a riot, so put your speakers outside. So we put the speakers, and I was on the stage. In the front row, there were these three priests, the owners of the hall. Very stern looking guys. They are called as the Capuchin Fathers. They were looking at us daggers. And Kovod started his speech. And as he started his speech, slowly they started smiling. Then they were clapping. Then they were laughing at his jokes. And finally, when it was over, they came and shook his hands. And then Kumar told me, do you know what, Narendra? Those priests had told me, one wrong word from you, we will throw you out lock, stock and barrel, and we'll put off the main switch and we'll wind up your show. But by the end of the program, they had melted and they were applauding. So that was the way Kovod presented his program. He spoke very well. He spoke in a very convincing manner, and I have the cassette with the recording, and I do not know whether I can play it and get it digitalized now. I do not know whether that cassette will play now. Anyway, I have it. We'll get it repaired, sir. That's not a problem. Sir. Yeah. Coming back to the government's challenge. Yeah. The Satya Sai Baba's Institute, all those things. Mm. But when it comes to, like, I will read a statement for you from that Abraham Kovod. This is one of the famous quotes. He who does not allow his miracles to be investigated is a crook. He who does not have the courage to investigate a miracle is a gullible. Yes. He who is prepared to believe without verification is a fool. That statement is relevant even today? Yes, it is an all-time statement. See, it is like what Periyar said. There is no God, there is no God at all. One who believes in the God is a fool, he is gullible. One who propagates God is a scoundrel and all that. See, there is an all-time thing. Like Voltaire, who said the first clergyman was the first sly rogue who met the first gullible idiot. So these are all-time truths. It's a universal statement. Yes. So, this is how I met Kovod. Sir, one second. Govind Garu, why do you think it's a universal statement? Yeah, ఎందుకంటే అండి ఈ ప్రపంచం అంతా కూడా భౌతికంగా ఉంది. ఈ భౌతికవాదం అనేది ఈనాటిది కాదు. ఎప్పుడో చారువాకులని కూడా మనం చెప్పుకున్నాము. అయితే ఇప్పటి వరకు కూడా ఇన్ని వేల సంవత్సరాలు ఇన్ని మన నాగరికత మొదలయ్యి కొంతమంది లక్షల కోట్ల సంవత్సరాలు అంటారు, కానీ సైన్స్ ప్రకారం చూసుకుంటే నాగరికత అనేది మొదలయ్యి మన మెసపొటేమియా నుంచి చూసుకున్నా సరే 5000 సంవత్సరాల క్రితం నుంచి మనకి రిటర్న్ డాక్యుమెంట్స్ వచ్చిన దగ్గర నుంచి మన హిస్టరీ ఉందనుకుంటే ఇప్పటి వరకు కూడా విత్ బియాండ్ ద డౌట్ ఎవరు కూడా ఈ యొక్క అతీంద్రియ శక్తులు ఉన్నాయని కానీ దేవుడు అని ఒక మనం ఎవరైతే నమ్ముతున్నా ఉన్నాయని కానీ ఇప్పటి వరకు నిరూపింపబడలేదు. ఇంకొక విషయం ఏంటంటే గాడ్ ఈజ్ ఏ సింగిల్ ఎంటిటీ అయినప్పుడు
అన్ని మతాలు కూడా గాడ్ ఈజ్ సింగిల్, గాడ్ ఈజ్ ఒకే అతను, ఒకే ఆయన అని మనం మోనోయథిస్టిక్ కానీ ఏకేశ్వరవాదం కానీ లేదా బహుదేవతారాధన హిందువులో గారు చెప్పుకున్నా సరే మళ్ళీ అన్ని కలిపి ఒకే దేవుడు అన్నప్పుడు ఈ ఒక్క దేవుడు ఒక్కొక్క రిలీజియన్లో ఒక్కడే ఎందుకుంటాడు? అన్ని రిలీజియన్స్ కలిపి ఒకే దేవుడు ఉండాలి కదా. లేదు లేదంటే మార్గాలు వేరైనా గమ్యం ఒక్కటే అని మళ్ళీ ఇంకో కొత్త ఫిలాసఫీ తీసుకొని వస్తారు. కానీ ఎన్ని ఫిలాసఫీలు తీసుకొచ్చినా సరే ఇప్పటికే ఉన్న ఛాలెంజ్ని ఎవరు కూడా ముందుకొచ్చి ఇది కాదు ఇది అని ప్రూవ్ చేయగలిగారు ఎవరు లేరు కనుక ఇప్పటి వరకు అది యూనివర్సల్ స్టేట్మెంటే. న్యూటన్ లాస్ ఆర్ యూనివర్సల్ స్టేట్మెంట్ యాజ్ లాంగ్ యాజ్ సోలార్ సిస్టమ్ ఇస్ కన్సిడర్డ్. మనం యూనివర్స్ బయటకు వెళ్ళినప్పుడు అంటే సోలార్ సిస్టమ్ దాటి గెలాక్సీలోకి వెళ్ళినప్పుడు మనకి ఐన్స్టీన్ గారి థియరీ అవసరం అవుతుందన్నమాట. అదేవిధంగా ఈ భూ ప్రపంచం మీద మనం ఉన్నంతకాలం కూడా ది స్టేట్మెంట్ ఇస్ ట్రూ వెన్ యూ కెనాట్ ప్రూవ్ ఇట్. ఇఫ్ యూఆర్ డూయింగ్ మిరకల్స్ లెట్ అస్ వెరిఫై జస్టిఫై దెమ్ విత్ ద సైంటిఫిక్ ఎంక్వైరీ. ఇఫ్ నాట్ ఇట్ ఇస్ నాట్ ఎ మిరకల్, ఇట్ డో నాట్ హ్యావ్ ఎనీ పవర్స్. అందుకనే ఇది యూనివర్సల్ స్టేట్మెంట్. Yes, I fully agree with you. And not only that, it is another statement is that extraordinary claims need extraordinary evidence. We'd be just satisfied with ordinary evidence. Christopher Hitchens gar cheppindandi. Yeah, you're right, exactly. Yeah. Extraordinary evidence required extraordinary proof. Yeah. Yeah. By considering today's environment, would Dr. Abraham Kaur really be much more famous? Or would he be, put under more kind of See, these are all hypothetical questions. See, if we have grown today. We got a caller. Praveen, are you calling? Are you the one? Yes, sir. Ram Garu. This is Praveen from London. Please go ahead. Today's topic is Dr. Abraham Kaur and we have Dr. Narendra Naik and Govind discussing with us. So go on. What is the question? And this is the humanist heroes, Manavada Mahaniyulu. These are done from discussion. Of course, Ram Garu. My question is to all of you together. It's a generalized question. I will try to put it in Telugu because it's a Telugu show. Naik sir, No. Tell Sunday. I can follow Telugu. No problem. Thank you, sir. Sir, అబ్రహం కోవూరు వెన్ మేము ఆయన గురించి చదువుతున్నప్పుడు నెట్ లో మేము తెలుసుకుంది ఏంటి అంటే ఆయన రిటైర్ అయిన తర్వాత ఇన్ హిజ్ 60s టైమ్స్ లో ఆయన యాక్టివిజమ్స్ లో యాక్టివ్ గా పార్టిసిపేట్ చేయడం జరిగింది. ఇవి ఇలాంటి మూఢ నమ్మకాల గురించి వాటి సో ఆయన గురించనే కాదు మై క్వశ్చన్ ఈస్ టువర్డ్స్ యూ యాజ్ వెల్. ఏంటి అంటే ఇంత ఒక ఏజ్ వచ్చిన తర్వాత ఒక 50s 60s వచ్చిన తర్వాత జనరల్ గా మన తెలుగు కమ్యూనిటీ కానీ మన ఇతర కమ్యూనిటీస్ లో మేము చూసేది ఏంటి అంటే సర్వసాధారణంగా జీవితం అంతా అయిపోయింది, ఇక్కడ ఇన్ని రోజు ఇన్ని సంవత్సరాలు నేను చాలా కష్టపడ్డాను, నా జీవితం ఇంతతో అయిపోయింది, ఇంకా ఇప్పటి నుండి నేను చేయాల్సిందంతా ఏమీ లేదు, నా ఛాన్స్కి నేను సిద్ధం కావాలి. కానీ ఇవన్నీ కాకుండా మీరు గాని అబ్రహం కోవూర్ లాంటి వారు కానీ మిమ్మల్ని డ్రైవ్ చేసే డ్రైవ్ ఏం చేస్తారు సార్? అంటే మీలో ఉన్న తపన ఏంటి? వాట్ థింగ్స్ మోటివేటెడ్ యూ ఆర్ ఎల్స్ అబ్రహం కోవూర్? థ్యాంక్ యూ. ఇన్ 1976 నేను మూమెంట్ జాయిన్ చేశాను. అప్పుడు యునో వాట్ ఐ హాడ్ అంబిషన్స్ దట్ ఐ విల్ ఎర్న్ ఎనఫ్ మనీ, I will save enough money and then I will join full time to the movement after I retire at the age of 60. But I quit at the age of 55. And even before that, I was gradually working towards building up and I was crisscrossing the country and doing my travels even before retirement. I think I started at the age of around 30. It was in 1982 when I was 31 years old that I started working actively for the movement. From 1992 it was very active and from 2006 it was fully active.
So this is the way we developed. And I think COVID had some problems because of the school where he was working. But I did not have those problems at all, because I was working for a medical college who did not have anything to do with religion and things like that. In fact, they were encouraging me because they had to put up with me. At first they tried to get rid of me, they could not. So what I say is that you should plan things and develop in such a way that you can start the work full time when you are ready for it. So I quit 5 years earlier than the retirement age, and even now I sometimes drive for 300, 400 kilometers myself, give programs and drive back. That is because of the motivation. We want to do things. Let me tell you another thing. When I was invited to Sri Lanka 5 years back, I was happy saying that I am going to Sri Lanka where COVID started the moment. I went on a tour of Sri Lanka to some 7 or 8 places. But the unhappy thing was, what COVID had started had gone down. The Sri Lanka Rationalist Association was in bad shape. And after my tour, they say it picked up. That was the sad part of it. So, it is not the age. It is your drive. Most of the people say after 60, start going to the temples and doing bhajane and talk about Rama, Krishna, philosophy, and then, rather than philosophy, theology, and wait for the end to come. We will work until the end comes. That's my philosophy. That's what COVID did. COVID was diagnosed with carcinoma of the bladder in Mangalore, and he lived for 2 more years after that. And he was urinating blood in the middle of the program. He went outside and came back, and he told me, "Don't stop. I am passing urine in my blood. But don't stop, I will continue my talk." He continued his talk till the very end. He never cut it short. And then he said, next day he was to go to Calicut. He said, "Send me back as soon as possible. If I die here, there will be problems for you." That was the spirit of the old man. I think he was 70 plus at that time. He was really motivated. And he motivated me. Thank you sir, మీ ఆన్సర్ గోవింద్ గారు. మీకు ఒక చిన్న క్వశ్చన్ సార్. సార్ ఇప్పుడు మనం సర్వసాధారణంగా చూస్తాము ఏంటి అంటే ఆస్ట్రాలజీ మెయిన్ గా ఈ జాతకాల పిచ్చి గాని ఇవి గాని ఈ ఏం అంటే మెయిన్ గా యంగ్స్టర్ సార్ ఇప్పుడు అంటే మనం కొంచెం వయసు ఉన్న వాళ్ళు వాళ్ళని కాకుండా ఇప్పుడు కొత్తగా చూసేటి ఏంటిది అంటే ఈ రాళ్ళు ఉంగరాలు ఈ ఉంగరంలో ఈ రాయి పెట్టుకుంటే ఇదవుతుంది, ఆ ఉంగరంలో ఆ రాయి పెట్టుకుంటే ఒకటి. వీటన్నిటికి బేసిస్ ఏంటి అంటే మా సద్గురు గారు గాని లేకపోతే ఇంకొక స్వామి గాని, ఇది దీనికి బేసిస్ ఏంటి, దీనికి అంతం అనేది ఉందా, దీనికి కౌంటర్ ఏంటి? ఒకటండి, రెండు విషయాలు చాలా మంచి. అంటే మనకి అందరూ అర్థం చేసుకోవాల్సింది ఏంటంటే, ఇఫ్ యు డ్రా కంక్లూజన్స్ ఫ్రమ్ ద రాంగ్ డేటా, యువర్ కంక్లూజన్ ఇస్ రాంగ్. అంటే మనం మన దగ్గర ఉన్న డేటాను తీసుకొని మనం అదే నీకు దీనికి సంబంధించిన నీ పేరు మీద కానీ, నీ నక్షత్రం మీద కానీ, నువ్వు పుట్టినప్పుడు నీ ఉన్న ప్రదేశం బట్టి కానీ, నీ ఇంట్లో ఉన్న గోత్రాన్ని బట్టి కానీ, మనం ఏదైనా ఒకటి చెప్పాలంటే మన దగ్గర డేటా కావాలి. ఇదంతా డాక్టర్ అబ్రహం కోవూర్ గారు చెప్పింది. ఈయన ఈజ్ ఆస్ట్రాలజీ ఈజ్ అ సైంటిఫిక్ అనే ఒక ఆర్టికల్ టైమ్స్ ఆఫ్ ఇండియాలోని వివి బుజ్లి గారు ఆయన రాశారు అనమాట. ఆ ఆర్టికల్లోని ఆయన ఎలా ప్రపోజ్ చేస్తున్నారంటే, ఎవరైతే ఆస్ట్రాలజీ కానీ అస్త సాముద్రికం కానీ జ్యోతిష్యం కానీ వగేరా వగేరా అన్నవి లేవు అన్నది ఇప్పటి వరకు కూడా సైంటిఫిక్ గా ప్రూవ్ అవ్వలేదు కనుక ఇవన్నీ నిజము, ఎందుకంటే చాలా మంది దీన్ని ఫాలో అవుతున్నారని చెప్పేసి ఆయన యొక్క సారాంశం అనమాట. దానికి డాక్టర్ కొవ్వూరు గారు ఏం చెప్తారంటే, చూడండి ఎక్కువ మంది ఎవరైనా ఫాలో అవుతున్నారు అంటే ఎక్కువ మంది నమ్ముతున్నారు అన్నది మనకి ఎవిడెన్స్ కాదు. ఎందుకంటే భూమి గుండ్రంగా
లేదు ఫ్లాట్ గా ఉన్నదని నమ్మే వాళ్ళు కూడా చాలా మంది ఉన్నారు. అదే విధంగా ఇప్పటికీ కూడా ఫ్లాట్ ఎర్త్ బిలీవర్స్ ఉన్నారు. మనం ఎక్కువ మంది ఎవరైతే నమ్ముతున్నారో దాన్ని బట్టి ఆధారంగా చూడకూడదు. ప్రతిదీ కూడా సైంటిఫిక్ ఎంక్వైరీలో తేలాలి అన్నది. ఫర్ ఎగ్జాంపుల్ ఈ ఆస్ట్రాలజీ కనుక చూసుకుంటే మనకి ఏన్షియంట్ ఎప్పుడో మన బాబిలోనియన్ నుంచి గ్రీక్ నుంచి అప్పట్లోని మొట్టమొదటిసారిగా మనిషి నక్షత్రాల్ని చుట్టూ ఉన్న చంద్రుణ్ణి సూర్యుడిని అబ్జర్వ్ చేస్తున్నప్పుడు కలెక్ట్ చేసిన డేటా 9 గ్రహాలు అని వాళ్ళు అయితే అనుకున్నారో ఆ 9 గ్రహాల్లోని ఆ డేటా ఇట్ సెల్ఫ్ ఇస్ రాంగ్. ఎందుకంటే గ్రహాలు ఉన్నది 9 కాదు, గ్రహాలు అప్పట్లో అనుకుంటే మటుకి వాళ్ళు చెప్పిన 9 ఇట్లలో ఉన్నవి 5, 4 తప్పు. ఆ 4 ఇట్లలో వాళ్ళు అనుకున్న గ్రహం ఏదైతే ఉందో అది గ్రహం కాదు, ఒక నక్షత్రం, సూర్యుడు ఒక నక్షత్రం. అదేవిధంగా చందమామ ఇదే శాటిలైట్ అంటే ఉపగ్రహం, 2 లేని గ్రహాలు పెట్టారు వాళ్ళు, అవే రాహువు కేతువు. ఇటువంటి రాంగ్ డేటాను తీసుకొని నీవు ఎక్కడో నీవు పుట్టిన ప్రదేశం దగ్గర నుంచి అంటే ఈరోజు 8:30 ఎవరైనా ఒక వ్యక్తి పుడితే ఆ వ్యక్తి పుట్టినప్పటికీ మనకు చుట్టుపక్కల కనిపిస్తున్న ఈ రాసులు అనేవి ఏవైతే ఉన్నాయో కొన్ని 1,000,000 మైల్స్ దూరంలోని, అంటే అక్కడి నుంచి కాంతి మనకి చేరడానికే కొన్ని 1,000,000 మైల్స్ పడుతుంది కదా. అంటే మీరు ఎంత ఆఫ్సెట్ అంటే ఫర్ ఎగ్జాంపుల్ సూర్యుడి నుంచి కాంతి మనకు చేరడానికే 8:30 పట్టింది అనుకోండి, అంటే యూఆర్ ఆఫ్సెట్ బై 8 మినిట్స్. అంటే మీరు ప్రతిదీ రాంగ్ అనమాట. అంటే లేని గ్రహాల మీద మీరు చెప్పినవి ఏవైతే ఉన్నాయో అదంతా రాంగ్ డేటా. ఆ రాంగ్ డేటా బేసిస్ మీద తీసుకొని మీరు చేసిన ఏ ప్రక్రియ అయినా సరే రాంగ్ అని ఉంటుంది. మనం జనాభా లెక్కల్లో రాంగ్ డేటా తీసుకున్నాం అనుకోండి ఏమవుతుంది, మీ యొక్క బడ్జెట్ ని మీరు కేటాయించినప్పుడు ఆ జనాభా లెక్కల్లో తీసుకున్న డేటా ఇట్ సెల్ఫ్ రాంగ్ కనుక మీ కంక్లూషన్ రాంగ్ అవుతుంది అనమాట. అదేవిధంగా రంగురాళ్ళు, ఈ రంగురాళ్ళలోనే మనకి రంగురంగుల జీవితం ఉంది అని ఇప్పటి యువత భ్రమపడుతుంది అంటే వాళ్ళకి ఈ రంగురాయి అనేది మన జీవితాన్ని ఎలా మారుస్తుంది అంటే చాలా మంది ఏం చెప్తున్నారంటే ఇంతకు ముందు మనం అనుకున్నాం కదా న్యూ ఏజ్ స్పిరిచువల్ వరల్డ్ లాగా ప్రతి దాంట్లో కూడా కొన్ని కొత్త పదాలను చేరుస్తారు. ఎలా చేరుస్తారంటే ఈ రంగురాయి పెట్టుకోవడం ద్వారా సూర్యుడి నుంచి చంద్రుడి నుంచి వచ్చే కాంతి కిరణాలు ఈ రాయి మీద పడి ఆ రాయి నుంచి మళ్ళీ నీ మనసు మీద ప్రభావం చూపిస్తాయి అని చెప్తారు అనమాట. అది కూడా ప్రూవ్ చేయాల్సిందే. ఇట్ ఈస్ ఆల్సో మన అంతకుముందు అనుకున్న 23 నిరూపించవలసినట్లు ఒకటే. కానీ మనిషి జీవితం ఎప్పుడూ కూడా మారదనమాట రాయి పెట్టుకోవడం ద్వారా. మనం చాలా ఒక క్లాసిక్ మూవీ ఉంటాయి, అదే ఒక తెలుగులో కూడా ఒక సినిమా ఉంది. దాంట్లో ఏంటంటే మనం ఎప్పుడైనా మానసికంగా కురుంగిపోతున్నప్పుడు అతనికి బూస్టప్ ఇవ్వడానికి నువ్వు ఇది నీ దగ్గరికి ఎందుకు వచ్చిందంటే ఇది ఎప్పుడో టిప్పు సుల్తాన్ నాటి నాణ్యము, అది అతని దగ్గర ఉన్నప్పుడు ఎన్నో రాజ్యాలను జయించాడు, లేకపోతే అలెగ్జాండర్ కాలం నాటి ఒక చిన్న రాయి, అది నువ్వు పట్టుకొని యుద్ధానికి బయలుదేరు లేదా నువ్వు ఈ పోటీలో గెలుస్తావంటే అది పెట్టుకున్న వాడికి ఎక్కడ లేని ఆత్మవిశ్వాసం కలుగుతుంది అనమాట. ఈ ఆత్మవిశ్వాసానికి మూల కారణం మన బ్రెయిన్ లో ఉన్న న్యూరాలజికల్ న్యూరాన్స్ లో ఉన్న ఒక ఏరియా ఆఫ్ ద ఒక టైప్ ఆఫ్ ఎంజైమ్ రిలీజ్ చేయడం ద్వారా మనకున్న కాన్ఫిడెన్స్ బిల్డ్ అవడమే తప్ప భౌతికంగా ఉన్న వస్తువులు ఎప్పుడూ కూడా మన మీద ప్రభావాన్ని చూపించవు. ఆస్ట్రాలజీ కానీ, అస్త సముద్రికం కానీ, నాడీ జ్యోతిష్యం కానీ అన్ని ఈ విధంగా సంబంధించినయే. దీనికి ఒక పోటీ కూడా పెట్టారు ఆయన. ఏంటంటే ఆస్ట్రాలజీలోని ఆయన ఉద్దండ పండితులు ఎవరైనా ఉంటే స్టేజ్ మీద వచ్చి ఒక శ్రీలంకలోనే 10 మంది 2 పామ్స్ ని తీసుకొని పోలీసుల హెల్ప్ తీసుకొని ఆయన 10 ఎన్వలప్స్ సీల్ కవర్లో పెట్టి వాళ్ళ యొక్క మేలా ఫిమేలా చనిపోయి ఉన్నారా బతికున్నారా అని చెప్పి ఉద్దండ పండితుల్ని తీసుకొచ్చి అంటే ఎవరైతే అస్త సాముద్రికంలో గొప్ప వాళ్ళు అని చెప్తున్నారో వాళ్ళని స్టేజ్ మీద పెర్ఫామ్ చేయమంటే వాళ్ళు చేయాల్సిందల్లా ఒకటే, ఒక కవర్ ఒప్పించేయడము, 2 అస్త సాముద్రికాలు తీసుకోవడము, అతను వ్యక్తి ఆడా మగ చనిపోయారా బతికారు రాయడం అంతే. దాని ఒరిజినల్ రిజల్ట్స్ అది కూడా శ్రీలంకన్ పోలీసులు ప్రిపేర్ చేసిందే ఇంకో కవర్లో ఉంటుంది అనమాట. ఇలాగా ఈ అస్త సాముద్రికం చెప్పే వాళ్ళని ఆడియన్స్ నుంచి ఒక లేమెన్ అంటే ఏమీ తెలియని ఒక విద్యార్థిని కానీ ఒక అతన్ని తీసుకొచ్చి అతను కూడా ఫిలప్ చేయమంటారు అనమాట. ఈ రెండు కూడా చూసుకుంటే ఏమవుతుందంటే అట్ ది ఎండ్ ఆఫ్ ది రిజల్ట్స్ మిరకిల్ హ్యాపెండ్. వాట్ ఈస్ ద మిరకిల్? ఎవరైతే జ్యోతిష పండితులని చెప్పుకున్నారో వాళ్ళు 30% తోనే పాస్ అయ్యారు. ఒక లేమ్యాన్ విద్యార్థిని తీసుకొచ్చినప్పుడు వాళ్ళు 30 లేదా 50% తో పాస్ అయ్యారు అనమాట. దాన్ని బట్టి ఇట్ ఈస్ ప్యూర్ కోయిన్సిడెన్స్, ప్యూర్ గెస్ వర్కే తప్ప దీంట్లో ఏ విధమైన
సూపర్ న్యాచురల్ గానీ అతీంద్ర శక్తులు కానీ ఏమి లేవని తేటదలం అయిపోయింది. అదండి మరి గంగా వాటర్ ఇష్యూ, వాట్ ఇస్ ద గంగా వాటర్ ఇష్యూ సార్, ద ఎఫెక్ట్ ఆఫ్ గంగా వాటర్? డాక్టర్ సార్ నరేంద్ర నాయక్ సార్, యూ ఎక్స్ప్లెయిన్ ఇట్ ఫస్ట్, అండ్ ఐ విల్ ఆస్క్ గోవింద్ గారు టు ఎలాబరేట్ ఆన్ దాట్. గోవింద్ గారు, యు గో, యు గో ఆన్. సారీ, ఇస్ అండర్ మ్యూట్ ఐ థింక్. యా ష్యూర్, తప్పకుండానండి. యా నరేంద్ర నాయక్ గారు వస్తే నేను మధ్యలో స్టాప్ చేస్తాను. యా ఈ గంగా వాటర్ మాట్లాడుతాను. నో, ఐ యామ్ స్పీకింగ్. ఆ యా మాట్లాడు సార్. సీ, Dr. Kovur tells of an incident whenever he used to come from Calcutta to his hometown, he had to bring Ganga water from the Ganges River. And there were dead bodies floating. So what happened is that once when he forgot to bring Ganga water and he reached his home railway station, he thought what to do. So he filled the bottles with water from the tap in the railway station and gave it to the people. They said Ganga water is very good this time and it helped us far, far more than what you had got previous time. So this is the funny anecdote about Kovur and Ganga water. Anyway, I have been to all the places along the Ganga and I am yet to see where the water is pure except in Uttarakhand. And in Uttarakhand anyway, there are so many tributaries of Ganga all flowing from the hills, so the water is somewhat clean there. But when you come to the plains, the water is so dirty, you just can't think of it. Particularly if you see it in Banaras or in Patna or in Bengal, it's terrible. Sir, yeah. Going to your explanation. అదేంటి, కరెక్ట్ అండి. అది యాక్చువల్ గా ఏ నదికైనా సరే ఒక రకమైన పవిత్రత ఉంది అని ప్రాపగెండా చేసినప్పుడు ఆ పవిత్రత ఎలా ఉంది అన్న దాన్ని టెస్టింగ్ చేయాలి. ఆ పవిత్ర నిరూపించడానికి వీళ్ళు చేసిన ప్రయోగం ఏంటి, ఇది ప్రయోగం అని చెప్పడం కంటే కూడా మనం ఎలా చెప్పాలంటే, ఈయన సెలవులకి, వేసవి సెలవులకి వెనక్కి వచ్చినప్పుడు మన కొవ్వూరు గారు, ఆయన డాక్టర్, ఆయన బ్రదర్ ఇద్దరు కూడా చాలా మంది అడుగుతుంటారు అన్నమాట. ఆ గ్రామాల్లోని చుట్టుపక్కల అంతా కూడా మక్కా నుంచి వచ్చిన ఏ బాటిల్ అయినా సరే మన అక్కడి నుంచి వచ్చిన దానికి పవిత్రత ఉంటుందని, అదేవిధంగా జీసస్ అంటే మన కొన్ని హోలీ ప్రేయర్స్ ఉంటాయన్నమాట, హోలీ ప్రేయర్స్ చేయడం ద్వారా వచ్చిన వాటర్ ద్వారా కొన్ని మెరకులు జరుగుతాయి కానీ, అలాగే గంగా వాటర్ చాలా పవిత్రమైందని కానీ నమ్మకాల్లోని ఆయన వెళ్ళి ఒకసారి స్నానం చేసి లెంచిన తర్వాత ఒకసారి ఆయన చేసిన లైఫ్ లో ఒకే ఒక్కసారి, అదే చివరిసారి కూడా, ఎప్పుడైతే అబ్రహం కొవ్వూరు గారు గంగలో మునిగి తేలినప్పుడు ఆయన పైన ఏదో ఒక తెల్లటిది ఏదో ఒక ఆబ్జెక్ట్ ఉందనిపించి తీశారనమాట. తీస్తే అదేంటంటే ఒక మనిషి శరీరంలో ఉన్న ఒక అవయవం, ఒక సగం కొని పడేసిన చేపల హ్యాండ్, చేపలు తిని పడేసిన హ్యాండ్ అనమాట. అప్పటి నుంచి ఆయనకి 2 రోజులు ఏమి తినబుద్ధి కూడా కాలేదు, అసలు ఆయన టోటలీ ఫాల్ సిక్. అయితే వీళ్ళు ఎప్పుడైనా సరే అక్కడికి వెళ్ళి మళ్ళీ బ్యాక్ వాళ్ళ ఊరు వచ్చినప్పుడు చుట్టుపక్కల వాళ్ళందరూ కూడా గంగ వాటర్ తీసుకొచ్చారా అంటారనమాట. సో అంత డర్టీ వాటర్ అన్ని సవాలు దాంట్లో తేలుతూ వెళ్ళాయని కనుక అటువంటి వాటర్ని, సిక్కు వాటర్ని నేను కనుక తీసుకువెళ్ళాలి అని వాళ్ళు ఏం చేశారంటే, వాళ్ళ ఊరుకి ముందు ఉన్న ఒక రైల్వే స్టేషన్, అక్కడ వరకే రైల్వే స్టేషన్ ఉందనమాట, ఆ రైల్వే స్టేషన్ పేరు కొత్తక్క రైల్వే స్టేషన్. అక్కడ ఆయన దిగి వాళ్ళు ఏం చేశారంటే, ఆయన చాలా క్లియర్ గా చెప్పారండి, ఇట్ ఇస్ నాట్ ద ట్యాప్ వాటర్, ఇట్ ఈస్ ద, మనం అక్కడ మనకి గెస్ట్ ఉంటారు చూసారా, రెస్టింగ్ రూమ్ ఉంటుంది కదా, అక్కడ ఫిల్టర్ వాటర్ అనమాట స్టేషన్ లో. ఆ ఫిల్టర్ వాటర్ ని 2 బాటిల్స్ నుండి నింపి వాళ్ళు పట్టుకొని వచ్చారు. వాళ్ళు వచ్చినప్పుడు అక్కడ నుంచి బస్సులో బయలుదేరి వాళ్ళ గ్రామానికి రావాలి. ఆ గ్రామానికి బయలుదేరే ముందు డ్రైవర్స్ అందరూ కూడా వీళ్ళకి ఈ బ్యాగ్ని తీసుకొని పైన తీరుస్తూ ఉంటారు వాళ్ళు. అప్పుడు వీళ్ళు ఏం చెప్పారంటే, లేదు మాతో పాటు మేము గంగా వాటర్ పట్టుకొచ్చామని చెప్పారు అనమాట. మెరేకిల్లస్ గా ఆ ట్యాప్ వాటర్ మీరన్న ఆ యొక్క మామూలు మనం తాగే వాటర్ కూడా, ఇట్ ఈస్ కాల్డ్ నౌ తీర్థం, అంటే మనం అంటాం చూసారా శంఖంలో పోస్తే కానీ తీర్థం అని కాదు అన్నట్టుగా, మనం ఎప్పుడైతే ఈ బాటిల్స్ లో పోసి అది గంగా వాటర్ అని చెప్పామో దాని పేరు తీర్థం అనమాట. దీంట్లో తీర్థం ఉందని చెప్పగానే వాళ్ళందరూ ఎంతో డ్యూలీ రెస్పెక్ట్ తోని ఒక విద్యుత్ ప్రవహించినట్టుగా అందరూ కూడా అలాగే రెస్పెక్ట్ ఇవ్వడం ప్రారంభించారు. డ్రైవర్ పక్కన 2 స్పెషల్ సీట్లు వాళ్ళకి ఇచ్చారనమాట. ఆ సీట్లో కూర్చొని వాళ్ళు ఊరికి వెళ్ళిన తర్వాత ఆ డ్రైవర్లకి
అందరికీ కూడా వీళ్ళు తీర్థం ఇచ్చిన తర్వాత జరిగింది ఏంటంటే, ఆ చుట్టుపక్కల ఉన్నవాళ్ళు చాలా మంది అనమాట. ఎందుకంటే ఆయన ఇంత డీటెయిల్ గా చెప్పడానికి కారణం, ఇటువంటి వాళ్ళు మన మధ్యన ఉంటారనమాట. మన పక్కనంటి పిన్ని గారో, మన పక్కంటి చిన్నాన్న గారో, మన ఆ ఊర్లో ఉన్న మామయ్య గారో, అందరూ కూడా అనమాట. ఈయన ఎప్పుడైతే ఆ బాటిల్లో ఉన్న తీర్థాన్ని తీసుకొచ్చి మొట్టమొదటిసారిగా వాళ్ళ మదర్కి ఇచ్చారండి, వాళ్ళ మదర్కి ఇది గంగా వాటర్ అని చెప్పారు. ఆమె అప్పటికి ఆమె డయారియాతో బాధపడుతున్నారు. తర్వాత ఎప్పుడైతే గంగా వాటర్ తీసుకున్న తర్వాత మిరాకులస్లీ 2 అవర్స్లోని ఆమె, నాకంతా కడుపు అంతా బాగానే ఉంది, ఈ తీర్థం మహిమ వల్ల నేను అంతా బాగానే ఉన్నానని ఆమె రికవర్ అవడం ప్రారంభించారు. అదేవిధంగా పుత్తూరు రామన్ నాయక్ గారు, ఆయన 2 నెలలుగా 2 సంవత్సరాలుగా నేను బాధపడుతూ ఉన్నాను కానీ వాటర్ తీసుకున్న దగ్గర నుంచి నాకు అసలు సిక్నెస్ లేదని చెప్పారు అనమాట. అలాగే వెట్టివెల్లూరు పురుకొట్టు అనే ఆమెకి బర్త్ కాంప్లికేషన్స్ ఉన్నాయన్నమాట. ఆమెకి 1st బర్త్ 2nd బర్త్ కూడా చాలా కాంప్లికేటెడ్ గా జరిగింది, కానీ ఈ 3వసారి ఆమెకి పురిటి నొప్పులు వస్తున్నప్పుడు నీటిలోని ఈ తీర్థాన్ని ఎవరో మన డాక్టర్ కొవ్వూరు గారు వాళ్ళ బ్రదర్ తీసుకొచ్చిన మన ఈ తీర్థం అనబడే ఈ 2 డ్రాప్స్ ని నీటిలో వేసి ఆమె తాగడం ద్వారా ఆవిడకి 3rd బర్త్ ఆమె 3వ ప్రసవం చాలా తేలిగ్గా జరిగిందండి. అదేవిధంగా కిల్లన్న పరంపుల్ లక్ష్మీ అమ్మ, ఆమెకి డాక్టర్ ఆమెకి మిస్క్యారేజ్ అయింది. మిస్క్యారేజ్ తర్వాత ఆమె ఎప్పుడైతే ఇది తీసుకోవడం ప్రారంభించిందో ఆవిడకి మిస్క్యారేజ్ తర్వాత మైగ్రేన్ హెడేక్ వచ్చిందండి. ఈ మైగ్రేన్ హెడేక్ పోవడానికి ఆమె రోజు కూడా కొన్ని డ్రాప్స్ వాటర్లో వేసుకొని తాగడం ద్వారా ఆమెకి మైగ్రేన్ తలనొప్పి పోయింది. అదేవిధంగా మనకి చంక్రోత్ పట్టు పిల్లయ్య గారు, వాళ్ళ ఫ్యామిలీ అంతా కూడా సిక్నెస్ లేదు. ఎందుకు జరుగుతున్నాయి ఇవన్నీ? అండ్ ఆల్సో ఇటువంటి వాటర్ రియల్ గా పవర్స్ ఉన్నాయా లేదా అని చెప్పడానికి ఒక ఆయన ఏం చేశారంటే, ఆయన పేరు వెలిప్రక్కటు నారాయణ కురుప్పు. ఆయనకి 2 మ్యాంగో ట్రీస్ ఉన్నాయి. ఆ 2 మ్యాంగో ట్రీస్ లేదన్నా డ్రై సీజన్ లోని నేను టెస్ట్ చేస్తాను. ఆ 2 కూడా ఒకే జాతికి చెందినవి, ఒకే ఏజ్ ఉన్నవి అనమాట. ఒక దాంట్లోని 2 డ్రాప్స్ ఈ గంగా వాటర్ వేసి ఆయన 2 చెట్లకి ఒకదానికి గంగా వాటర్ వేయలేదనమాట. కానీ మిరాక్యులస్ గా సీజన్ వచ్చే టైంకి ఏ చెట్టుకి అయితే ఆయన ఈ గంగా వాటర్ వేశారో దానికి పూలు వచ్చినాయి. పక్కన చెట్టుకి మామూలు ఒక టెండర్ లీవ్స్ వచ్చినాయి అంతే. సో ఈ విధంగా ఆ ఊర్లో ఉన్న వాళ్ళందరూ కూడా ఈ యొక్క మిరాకిల్ వాటర్ని కొనియాడుతున్నారు అనమాట. దీంట్లో ఏ పవరు లేదని చెప్పడానికి ఇది ఒక్కటే మనం ఈ ఒక్క ఎగ్జాంపుల్స్. ఎందుకంటే ఈ పేర్లు చెప్పడం ద్వారా మనం సాధించేది ఏంటంటే, ఇటువంటి వాళ్ళు మన చుట్టుపక్కల అందరూ ఉంటారు అనమాట. ఇదే నిజమైన గంగా వాటర్ అయితే రియల్ గా ఇవన్నీ క్యూర్ చేసినవి అన్న ప్రోపగండా స్టార్ట్ అవుతుంది. అది గంగా వాటర్ కాదన్న విషయం ఆయన వాళ్ళ మదర్కి కూడా, ఆయన ఆమె చనిపోయే వరకు కూడా ఈ విషయం ఎవరికి చెప్పలేదండి. ఈయన రాసిన ఆర్టికల్లోనే మనకి గంగా వాటర్ మిరాకిల్ క్యూర్ అనేది, ఇవన్నీ జరుగుతున్నాయని మన భ్రమలే తప్ప అసలు ఎందుకు అలా జరుగుతుంది? ఎందువలన ఏ శక్తి లేని ఒక మెడిసిన్ గాని ఒక డ్రగ్ గాని ఎగ్జాక్ట్లీ ఈ ప్లాసిబో ఎఫెక్ట్ అనేది మనిషి మీద ఎలా పనిచేస్తుందంటే, నార్మల్ గా మెడిసిన్ వాడినా వాడకపోయినా సరే పోయే జబ్బులు కానీ పోయే రోగాలు కానీ కొన్ని ఉంటాయి. అదేంటంటే కోల్డ్ అనమాట, లేదా మనకు అనుకోకుండా వచ్చిన ఫీవర్ మన శరీరంలో. అది మీ ఇమ్యూనిటీ మీద ఆధారపడి ఉంటుంది సార్. ఎగ్జాక్ట్లీ, మనకి ఇమ్యూనిటీ ఉన్నప్పుడు మనం తీసుకోవడం. తర్వాత ఏంటంటే, ఇంతకు ముందు మనం చెప్పిన చూసారు ఒక బూస్ట్ అప్ ఇవ్వడానికి మనం ఈ 2 చెప్పండి. నో, ఇట్ ఇస్ నాట్ దట్. ఇట్ ఇస్ వన్ థింగ్ ఇస్ ఇట్స్ ఎ కోఇన్సిడెన్స్. Secondly, there are whatever we call as a self-limiting disorders. For example, diarrhea is a self-limiting disorder. You get diarrhea because the body is getting rid of the infections by increasing the secretions. So once the infections go, the secretions will stop and your diarrhea will stop. It's as simple as that. So, to distinguish between... Yes. We came to the end of the show. My question, my request to both of you, how you would you tell about Dr. Abraham Kovur to the current and future generation? 2 minutes for you, 2 minutes for Govind. Go ahead, sir. See, Kovur was the man who brought the movement to the people. Otherwise, we were preaching to the converted. You discuss among yourselves, you applaud yourself, like what is happening on Facebook. See, what happens on Facebook is that we write in our groups, we
laugh at each other's jokes, we make remarks. But what we need to do is go to the population who are outside this and convey the message to them that you should think rationally. That is what COVID started then. And this is how we have to continue. COVID did not have at his disposal all the medias that we have. Today we have much more at our disposal. So there's much more we should do. And I should say, COVID was the man who inspired me to go into this movement full time. And I really am grateful to him that I met him and I took him as an example in my life. The way he was sacrificing himself for the movement. Like he told me, see, send me away immediately, as soon as possible to Kolikod. Because if I die here, you will have problems sending my body back. So that was the sort of dedication this man had. He was passing frank blood in the urine, but he said, don't cancel my program, I am going to speak. So this was the sort of spirit that he had. And mind you, with all these problems, he even had a press conference and he handled the press people very well. And for the about the day, I think in a day and a half I spent with him, I will never forget in my life. She was my inspiration. Later on, of course, Premanand came in, and that's another story. Maybe we'll discuss Premanand another day. Right? Yeah, great, Andy. Thank you. Thanks, Andy. Real ka chala mandi palana kovur garna adarshanga teeskovali ani cheptu untaru tappa meer adarshanga teeskoni ayina adugu jaralone ade spoorthito nadustunnarandi chala great andi naa abhiprayam cheptanandi nenu retirement ayipoyina tarvata kuda oka full time ayina 1960 నుంచి కూడా ఆయన చనిపోయే వరకు కూడా ఒక ఫుల్ టైం ఆయన చేసిన ఈ శ్రీలంక ఇండియాలో చేసిన పర్యటన కానీ ఆయన తీసుకొచ్చిన ఉద్యమం మొత్తం రేషనలిస్ట్ అంటే హేతువాద ఉద్యమానికి ఒక కొత్త ఉత్తేజాన్ని ఇచ్చిందండి. తర్వాత ముఖ్యంగా ఇంతకుముందు మన అనుకున్నట్టుగా ఎప్పుడైతే మనం అత్యేంద్రియ శక్తులను ఆయన పూజ చేయమన్నప్పుడు ఆయన ఒక విషయం అడుగుతారనమాట, నా ముక్కు మీద ఉన్న పుట్టుమచ్చని ఎవరైనా ప్రార్థనల ద్వారా ప్రేయర్ ద్వారా గనక మచ్చని ఒక మోల్ని గనక క్లియర్ చేయగలిగితే నేను 100,000 రూపాయలు ఇస్తాను అనుకున్న తర్వాత ఆయన అనుకుంటారు అనమాట, అయ్యయ్యో నేను అనవసరంగా ఇదేందుకు అడిగాను, నా బ్లాడర్ లో ఉన్న క్యాన్సర్ క్యూర్ చేయమని అడుగుండొచ్చు కదా అనుకుంటారు అనమాట. అనుకుని మళ్ళీ వెంటనే ఏమంటారంటే, నో అలా గనక ఆయన క్యూర్ చేసి అని చెప్పగలిగితే నేను ఎలా ప్రూవ్ చేయగలను, బయాప్సీ చేయకుండా నా బ్లాడర్ లో ఉన్న క్యాన్సర్ పోయిందని నేను నిరూపించలేను కదా అంటే, చూడండి ఆయన యొక్క థింకింగ్ రేషనల్ థింకింగ్ ఏ లెవెల్లో ఉంటుందంటే, మన ముందు ప్రజల ముందు ఉన్న వాళ్ళు దేనైనా నమ్మాలి అంటే మనకి ఫస్ట్ ఆ ఎవిడెన్స్ పోయిన తర్వాత ఎవిడెన్స్ చూపించలేనప్పుడు మన బాడీలో ఉన్న రుగ్మతలు ఏమి మనం ప్రూవ్ చేయలేం కనుక దాన్ని ఎన్నుకోలేదు అనమాట. సో అటువంటి గొప్ప రేషనల్ థింకర్ ని అందరూ ఆదర్శంగా తీసుకోవాలి అంటే ఇట్ స్టార్ట్స్ ఫ్రమ్ నౌ. ఏదైనా మనకి మిరాకిల్ మన ముందు కనిపించినా లేదా ఫేస్బుక్ లో కానీ వాట్సాప్ లో కానీ ఏదైనా వచ్చినా సరే దాన్ని గుర్తుగా నమ్మేసి అందరికి ఫార్వర్డ్ చేయకుండా దాని మీద అసలు రియలా కాదా అని చూసుకుంటే 99% టైమ్స్ సమ్ టైమ్స్ 100% ఇట్ ఇస్ ఎ ఫేక్ న్యూస్. అటువంటి ఫేక్ న్యూస్ ని స్ప్రెడ్ చేయకుండా ఉండడం కూడా ఆయన ఆదర్శంగా తీసుకోవడం అండి. ఈ విషయంలో నేను చెప్పదలుచుకున్నాను అంటే డాక్టర్ అబ్రహం కోవూర్ గారు ఆయన స్టేట్మెంట్ ఇది ఎలా తీసుకుంటారో ఈ జనరేషన్ కానీ వచ్చే జనరేషన్ కానీ, ఇప్పుడు మత మౌఢ్యంలో కళ్ళు కప్పిపోయిన ఎవరైనా సరే ఇది వినాల్సిందే. మై డెత్ విల్ నాట్ బి టేకింగ్ ప్లేస్ అబ్రప్ట్లీ ఎట్ ఏ పర్టికులర్ మూమెంట్ ఇన్ టైమ్. ఐ బిగాన్ టు డై సమ్ 70 ఇయర్స్ అగో. ఐ స్టార్టెడ్ మై లైఫ్ యాజ్ ఎ పారాసైట్ అండ్ మై మదర్. But 1/8 of my body died in the form of umbilical cord and the placenta on the day that I terminated my parasitic mode of life from my mother. From that day onward, I have been dying as well as... are you there, sir? Great, Andy. It was a great quote. Let me finish it. So while numerous cells in my body died daily, numerous new ones were born. Large quantities of dead tissues have escaped my body by way of crop and shaved hair, peeled off skin, cut nails, dropped teeth, and the million of internal cells dead, discarded as waste during the urination and perspiration.
The process of continued death will go on till the day when there will be no more cells left behind to multiply. Even after the death of my all my cells in my body, the cornea of my eyes will be continue to give life to the eyes of in the eyes of a lurking stranger, which I am proud of. My last breath will not be in any way different from the present ones, then as well as now. I shall be breathing out carbon dioxide and water vapor. One second. The final touch to that. If at all there is a soul, the major part of it should have escaped from me long ago. The large mass of dead tissues, which have left a meal ready, and even after the death of the 125 pounds of tissues, a fraction of that soul should remain in the body of that stranger who would be receiving my cornea graft as a gift. So, if anybody is listening to any of these guys talking to you, you have an afterlife, your body will be in the heaven, your body will be there, a swargalo untaru, adu untaru, ee kaburlanni katti petti, pakkana petti, chadukona vallu kuda, deenni chala nisithanga, sukshmanga, ardham chesukondi. ఆలోచించండి, ఊహల్లో ఉండకండి, అపోహల్లో జీవించకండి. సో దాని గురించి నేను చెప్దాం అనుకుంటున్నానండి. గోవింద్ గారు యాడ్ చేద్దాం అనుకుంటున్నాను. లేదు, మీరు చాలా అద్భుతంగా సమరైజ్ చేశారు, ఇంకా యాడ్ చేయడానికి ఏమీ లేదు. ఒకే ఒక విషయం అండి, మనలో ఉన్న ఈ అణువులు కానీ ఈ సెల్స్ కానీ రీజనరేషన్ అవుతూ పాతవన్నీ చనిపోతున్నప్పుడు ఇప్పుడున్న ఉన్న బాడీలోని మనం పుట్టినప్పుడు ఉన్న ఏ సెల్ లేదన్నమాట. ఆయన చెప్పేది ఏంటంటే ఆత్మ అనేది మనలోని గర్భంలోనే ప్రవేశించి ఉన్నప్పుడు ఆత్మ ఇప్పటికీ ముఖముఖలైపోయి ఉండేది, లేదా మెజారిటీ పార్ట్ వ్యానిష్ అయిపోయి ఉండేది అన్న మీరు చెప్పిన ఈ పాయింట్ రియలీ గ్రేట్ పాయింట్ అండి. ఇక్కడతో మనం కంక్లూడ్ చేద్దాం సార్. థ్యాంక్ యూ వెరీ మచ్. తెలుగువారి ఆత్మీయవాది టోరీలో హ్యూమన్ సవర్ కార్యక్రమంలో ఇవాళ మనం డాక్టర్ అబ్రహం కోవిడ్ గారి గురించి మాట్లాడుకున్నాం. ఈ హ్యూమన్ సవర్ కార్యక్రమాన్ని హ్యూమనిస్ట్ హీరోస్ మానవవాద మహనీయుల్లో మనం ఇప్పటిదాకా ఆయన ఆయన యొక్క సందేశాలు ఆయన యొక్క మూమెంట్ గురించి మాట్లాడుకున్నాం. మళ్ళా వచ్చేవారు మనం మరింత వినూత్నమైన కార్యక్రమాలను మేము ముందు ఉంటామని చెప్పి ఈ కార్యక్రమాన్ని మీ ముందరికి సౌత్ ఏషియన్ హ్యూమన్స్ అసోసియేషన్ సౌజన్యంతో మీ ముందరికి తీసుకొచ్చాము. మీ ముందరికి తీసుకొచ్చింది మీ ఆర్జే రామ్ గంగరాజు. అప్పటిదాకా మా గురించి సెలవండి.